މަންމާ، ތިވަރަށް ތިކަހަލަ ތެޔޮ ބޭނުން ކުރާކަށް ނުވާނެ. ހިނގާ އޮލިވް އޮއިލް އަޅަން. މިވެސް ދެން ކަމުދާނެ. ތި ތެޔޮ ބަހައްޓަބަލަ ދަރިފުޅުމެން ކުކުޅު ތެއްލާ. ބަޖިޔާ ތެއްލާކަށް އެހާ ކަމަކު ނުދާނެ ތި ތެޔޮ. ނޫނެކޭ މަންމާ. މިހިރީނު ހަސަން ގެނެސް ހުރި އޮލިޓާލިއާ ޕޮމޭސް. މި ހަމަ އެއްޗިހި ތެއްލަން ހާއްސަ ތެލެކޭ މަންމާ. އެހެންވިޔާ ގެނޭ އަވަހަށް. ކާނާ ތައްޔާރުކޮށްލުމުގަ ފަސޭހަކަމާއެކު ތެއްލުމަށް އޮލިޓާލިއާ ޕޮމޭސް އޮލިވް އޮއިލް. Mommy, what you making? މަމީ މިއުޅެނީ ބިރިޔާނީ ހަދަން. މާމަ އެބަ ހަދާ އަލްކޮގެ ފޭވަރިޓް ބަޖިޔާ. ޔޭ! ވެސް މި އަންނަނީ އިނގޭ ކައްކަން. އޮލިޓާލިއާ ޕޮމޭސް އޮލިވް އޮއިލް މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ އެމްޔޫ ސްޓޯރުން.